గుడ్ మార్నింగ్ టు ఆల్. మా స్టడీ క్లాస్ అర్థమైంది అందరికి. పల్స్ కోడ్ మాడ్యులేషన్ గురించి డిస్కస్ చేసాం స్టడీ క్లాస్. అందరికి అర్థమైంది? ఒకసారి మళ్ళీ రఫ్ గా ఎక్స్ప్లెయిన్ చేయండి సార్. ఓకే, స్టడీ క్లాస్ కి వచ్చేసరికి ఏంటంటే హలో, ఎస్టర్డే క్లాస్ వచ్చేసరికి పల్స్ కోడ్ మాడ్యులేషన్ గురించి డిస్కస్ చేసాం. వాట్ ఈస్ ద మెయిన్ ఫంక్షనాలిటీ ఆఫ్ ది పల్స్ కోడ్ మాడ్యులేషన్ మీన్స్ వాట్ ఎవర్ ద అనలాగ్ సిగ్నల్ కంటిన్యూస్ సిగ్నల్ దట్ విల్ బి కన్వర్టెడ్ ఇన్ టు ద డిస్క్రీట్ సిగ్నల్ దట్ విల్ బి కన్వర్టెడ్ ఇన్ టు ద డిస్క్రీట్ సిగ్నల్ సో ఫర్ దట్ పర్పస్ విల్ బి డిస్కస్ అబౌట్ ది ట్రాన్స్మిటర్ పార్ట్ అండ్ సారీ రిసీవింగ్ పార్ట్ అండ్ ఆల్సో వీ డిస్కస్ అబౌట్ ది ఛానల్ ఇన్ ద ఛానల్ వీ కెన్ యూజ్ ద రీజనరేటెడ్ repeaters will be used and in transmitting part mainly we'll prefer for sampling quantization and encoder here sampling means which will be converts the analog signal to the some number of samples which will be present as continuous amplitude signal will be obtained and discrete time signal will be obtained in the number of samples and whatever the signal that will be coming from a sample and that will be converted into the quantization and quantization which will be converts the continuous amplitude signal to the discrete amplitude signal so quantization em chestunnante edaithe continuous amplitude signal ostundo danni discrete amplitude signals kinda marustundi at the same time that will be given to the encoder encoder will be converts the discrete amplitude signals into the binary representation of the sequence zeros and ones okay and it is also convert the parallel transmission to the serial transmission similarly receiving part we discuss about regenerated circuit which will be produces the noiseless పల్స్ కోడ్ మాడ్యులేషన్ సిగ్నల్ అంటే ఏంటంటే నాయిస్ అనేది ఎలిమినేట్ చేస్తుంది అక్కడ ఎందుకంటే ఛానల్లో మనకి ట్రాన్స్మిట్ చేయగానే అట్మాస్ఫిరిక్ నాయిస్ ఉంటుంది అలానే ఎక్కడైతే డ్రాప్ అవుతుందో డ్రాప్ అయింది కూడా మనం లాస్ కింద కన్సిడరేషన్ తీసుకుంటాం సో హియర్ ఎనీ టైప్ ఆఫ్ నాయిసెస్ దట్ విల్ బి ఎలిమినేటెడ్ అక్రాస్ ది రీజనరేటెడ్ సర్క్యూట్స్ ఓకే అండ్ విల్ బి గివెన్ టు ది కోడర్ డికోడర్ వాట్ ఎవర్ బైనరీ డేటా దట్ విల్ బి రిసీవ్డ్ అండ్ దట్ విల్ బి కన్వర్టెడ్ ఇన్ టు ద discrete signals okay na discrete signals kinda convert chestundi and discrete signal that will be given to the reconstructed filters and reconstructed filter will be reconstruct the original signal in this mode technique that will be digital communication the main technique that will be used in the digital communication is pulse code modulation okay na basic technique okay na and today I want to discuss about sampling and quantization yesterday only we discussed what is the sampling and what is the quantization but how properly the sampling will be functioning and how the quantization will be function that will be discussed today okay okay today's topic sampling and quantization first we'll go for sampling what is meant by sampling sampling ante ento telusukundam alane what type of samples any types unnai anedi identify chesukundam okay na alane we'll go for the quantization what is the different types of quantization okay na similarly okay
వాయిస్ వినపడుతుందా? Yes, sir. Sorry for convenience. Okay. The main functionality of the sampling, we already know that it will be converts the continuous time signal into the discrete time signal, and constant amplitude will be maintained. And the sampling is just done. Continue signal like that. That signal, it will be converted into the number of samples. And the capture system. Our samples allow into discrete amplitude. And that one, amplitude will not be changed. It will be constant, and the time will be changed. Discontinue under discrete signals kinda discrete time kinda convert chestam. And here we have three types of samples. The first one is based on the Nyquist criteria. The three types of samples which will be based on the Nyquist criteria. Okay, and first one is ideal sampling, and second one is natural sampling, and third one is flat top sampling. Okay, manaki three types of samplings anedi manam digital communication chustam, in digital communication, and that is first one is ideal, natural, and flat top sampling antam. Okay na, and so we can go for the ideal sampling. Here the ideal sampling operation is similar to the operation of the sampling. Sampling evaithe chestundo adhe similar operation anedi ideal sampling anedi functionality anedi jarugutundi. So it does not follows the Nyquist condition. It does not follows the Nyquist condition. That means sampling frequency will be equal to the 2 fm. So Nyquist condition prakaram endante greater undali. Okay na, sampling frequency will be always be greater than the 2 fm. So it is not follows the Nyquist condition. So due to that reason the noise interference will be high. The noise interference will be high. So compared to the other sampling techniques. And here whenever you go for the ideal sampling, simply multiplies the input signal with impulse function. Endante ideal sampling gelinappudu endante simply it will be multiplies the input signal with impulse function. That will be shown in the figure. Okay, here see some sample signal that will be converted into the some representation. Okay, this is the circuit which will be some representation. Whenever the circuit will be on, then the output will be multiplies with the impulse signal. So we'll be obtain the like this. Sinusoidal ga chupistunnanu అదే మొత్తం ఏంటంటే అక్కడ కట్ అవుతుందమ్మా సిగ్నల్ అనేది డాటెడ్ లైన్స్ అయ్యి నాట్ కంటిన్యూస్ టైం సిగ్నల్ బట్ ఆంప్లిట్యూడ్ విల్ బి కాన్స్టెంట్ పైన చూడండి ఇంపల్స్ సిగ్నల్ అది ఇన్పుట్ సిగ్నల్ అనేది ఇంపల్స్ సిగ్నల్ అండ్ దట్ విల్ బి గివెన్ టు ద సమ్ సర్క్యూట్ అండ్ దట్ విల్ బి ఫాలోడ్ బై ద ఒరిజినల్ ఐడియల్ శాంప్లింగ్ సిగ్నల్ ఇక్కడ చూడండి ఆంప్లిట్యూడ్ అనేది సేమ్ ఉంది మల్టిప్లైస్ విత్ ద ఇంపల్స్ సిగ్నల్ బట్ దేర్ ఇస్ ఏ డిస్కంటిన్యూస్ ఇన్ ద టైం dotted lines ayanni that there is a discontinuous in the time. This will be represents the ideal sampling ante endante it is doesn't follows the Nyquist criteria, and the here noise interference will be very high compared to the sampling, and always the impulse signal will be multiplies with the input signal. Okay, this is the ideal sampling, and we'll go for the natural sampling. Here the operation of the natural sampling will be similar to the operation of the pulse amplitude modulation. Operation of the natural sampling anedi ekkuga manaki endante similar to the pulse amplitude modulation prakaranga manaku representation anedi teeskuntam. And here natural sampling which will be always follows the Nyquist criteria, always follows the Nyquist criteria. So fs greater than 2 fm. Okay, and here noise interference will be low compared to the ideal. Whenever you are dividing the number of samples, there the noise will be obtained due to the external reasons or internal reasons, that noise interference will be very very low compared to the ideal. Okay, and here you can show in the figure how the
natural sampling will be takes place. Here the circuit diagram will be like this, and continuous here. Whenever it will be impulse, natural sampling will be takes place. The output thought diagram chudandi, thought diagram ela ayithe dotted lines sample amplitude signal anedi clear ga Nyquist criteria ni accept chestu manaki signal anedi vastundi. Okay na? And flat top sampling it is a one type of representation of the sampling, and here the operation of the flat top will be similar to the sample and hold circuit. Sample and hold circuit ela ayithe untundo manaki same operation anedi flat top operation anedi support chestundi, and it is also be follows the Nyquist condition fs greater than 2 fm, and it is also have low noise interference similar to the natural sampling. And here this sampling will be compared with the natural sampling, the pulse amplitude value will be constant across the top level. Okay, that will be seen in the diagram. Here this is the example. Hello, koncham meta vallu silent ga unnaru. Sample and hold circuit. ఇక్కడ మీరు చూస్తున్నది ఏంటంటే sample and hold circuit ది ఆపరేషన్ అనేది సపోర్ట్ చేస్తుంది కాబట్టి ఆ సర్క్యూట్ అనేది తీసుకున్నాం ఇక్కడ. అండ్ హియర్ మనం ఆల్రెడీ చెప్పాం నేచురల్ sampling కి ఫ్లాట్ టాప్ కి డిఫరెన్స్ ఏంటంటే, ఏదైతే ఇక్కడ ఫ్లాట్ తీసుకుంటున్నామో శాంపుల్ అయిన తర్వాత ఈ జాయింట్ ఏదైతే ఇక్కడ ఉందో అవన్నీ రిప్రజెంట్ చేస్తాయి అన్నమాట. అంటే ఫ్లాట్ ఓల్టేజ్ లెవెల్ అనేది తీసుకుంటుంది అక్కడ ఫ్లాట్ నేచురల్ నీడ్ నాట్ నెసెసరీ దే విల్ బి అప్ అండ్ డౌన్ విల్ బి ఇన్ ద నేచురల్ శాంప్లింగ్ బట్ ఫ్లాట్ టాప్ శాంపుల్స్ they will be represents the flat amplitude across the top of the pulse. So for that purpose only we'll call as flat top sampling. Okay, మనం ఇప్పుడు చూసింది ఏంటంటే శాంప్లింగ్ గురించి ఐడెంటిఫై చేసాం. అంటే శాంప్లింగ్ ఏంటంటే ఓన్లీ శాంపుల్ ఫంక్షనాలిటీ, ఇట్ విల్ బి డివైడ్స్ ద శాంపుల్స్ వాట్ ఎవర్ ద అనలాగ్ సిగ్నల్ దట్ విల్ బి అప్టైనింగ్ ఫ్రమ్ ద లోపాస్ ఫిల్టర్ దెన్ దట్ సిగ్నల్ విల్ బి డివైడెడ్ ఇన్ టు ద సమ్ శాంపుల్స్ దట్ శాంపుల్స్ విచ్ విల్ బి హ్యావింగ్ ద కాన్స్టెంట్ ఆంప్లిట్యూడ్ రిప్రజెంటేషన్. ఓకేనా? డిస్క్రీట్ టైం అనేది ఉంటుంది, కాన్స్టెంట్ ఆంప్లిట్యూడ్ అనేది ప్రొవైడ్ చేస్తుంది. దానికి దేనికి ఇస్తున్నాం? క్వాంటైజేషన్ కి ఇస్తున్నాం. ఓకేనా? ఫర్దర్ విల్ నో అబౌట్ ద క్వాంటైజేషన్ ఎర్రర్. హియర్ క్వాంటైజేషన్ ఎర్రర్ అంటే ఏంటంటే, ఇట్ ఈస్ డిఫైన్ యాజ్ డిఫరెన్స్ బిట్వీన్ క్వాంటైజేషన్ సిగ్నల్ అండ్ ఇన్పుట్ శాంప్లింగ్ సిగ్నల్. అంటే మీకు ఇన్పుట్ నుంచి వచ్చిన సిగ్నల్ అలానే క్వాంటైజేషన్ సిగ్నల్ ఏదైతే డిఫరెన్స్ ఉంటుందో ఆ డిఫరెన్సే మనకి క్వాంటైజేషన్ ఎర్రర్. So here always it will be represented as capital E, and that is equal to capital XQ NTS minus X NTS. XQ ante endante quantization signal, normal NTS vachesarike endante sample signal. Ikkada andaru chudandi manaki sampling nunchi vachina output anedi edaithe istunamo deniki istunam quantization ki istunam. Quantization output vastundi kada, ఆ రెండింటి ఒక డిఫరెన్స్ ని మనం క్వాంటైజేషన్ ఎర్రర్ అని చెప్తున్నాం. ఓకేనా? క్వాంటైజేషన్ ఎర్రర్. సో ఇక్కడ క్వాంటైజేషన్ ఎర్రర్కి వచ్చేసరికి ఏంటంటే, సో ఆల్వేస్ ద క్వాంటైజేషన్ సిగ్నల్స్ క్వాంటైజేషన్ అవుట్పుట్ మైనస్ క్వాంటైజేషన్ ఇన్పుట్ అన్నమాట. ఓకేనా? అండ్ ఆఫ్టర్ ద క్వాంటైజేషన్ ఎర్రర్ విల్ గో ఫర్ ద టాపిక్ క్వాంటైజేషన్.
ఆల్రెడీ డిస్కస్ దట్ క్వాంటైజేషన్ మీన్స్ అందరికి తెలిసిందే మీన్స్ ఇట్ ఇస్ ప్రాసెస్ టు కన్వర్ట్ కంటిన్యూస్ శాంప్లింగ్ యాంప్లిట్యూడ్ ఇంటూ డిస్క్రీట్ శాంప్లింగ్ యాంప్లిట్యూడ్ ఓకే వాట్ ఎవర్ ద కంటిన్యూస్ యాంప్లిట్యూడ్ సిగ్నల్ దట్ విల్ బి కమింగ్ ఫ్రమ్ ద యాంప్లిట్యూడ్ దట్ విల్ బి గివెన్ టు ద క్వాంటైజేషన్ ఇన్పుట్ ఓకే క్వాంటైజేషన్ ఇన్పుట్ సిగ్నల్ ఏదైతే ఉంటుందో అది సిగ్నల్ తీసుకొని దెన్ ఇట్ విల్ బి కన్వర్టెడ్ ద డిస్క్రీట్ శాంప్లింగ్ యాంప్లిట్యూడ్ యాంప్లిట్యూడ్ కూడా అనేది తీసుకున్నాం ఓకే and here the in quantization sampling amplitude will be divided into the edaithe meeru sampling quantization chestunnamo discrete sampling amplitude will be divided into the number of levels ee quantization lo kuda manaki edaithe number of levels anedi teeskunnamo then it will be called as quantization levels then it will be called as quantization levels and other name for the quantization levels it will be represented as representation levels representation level anna quantization level anna rendu okate okay na and inko point ikkada important point undi the spacing between two quantization levels is known as step size ippudu quantization levels untai kada aa quantization levels oka spacing edaithe consideration teeskuntunamo that will be called as step size here step size will be represented as delta అక్కడ సింబల్ పడలేదమ్మా దట్ విల్ బి డెల్టా ఓకేనా డెల్టా అనేది మీరు ఆల్రెడీ చూసే ఉంటారు ట్రయాంగులర్ షేప్ లో ఉంటుంది డెల్టా అంటాం డెల్టా అంటే మీనింగ్ ఏంటంటే డిఫరెన్స్ బిట్వీన్ ద టూ క్వాంటైజేషన్ లెవెల్స్ దాన్ని వీ కెన్ కాల్ యాస్ డెల్టా ఓకే హియర్ కమింగ్ టు ద టైప్స్ ఆఫ్ క్వాంటైజేషన్స్ హియర్ వీ హ్యావ్ టూ టైప్స్ ఆఫ్ క్వాంటైజేషన్స్ and one is the uniform quantization and second one is the non uniform quantization and then what is meant by uniform quantization so in the quantization the step size will be constant throughout the quantization level okay now step size ante also em cheppanu difference between the quantization levels okayna danni step size antunnam ante delta so the delta will be constant throughout the quantization levels evaithe quantization chestunamo aa quantization process mottham step size anedi constant unte then it will be called as uniform quantization okay and once again I am telling about step size will be constant throughout the quantization level that quantization is known as uniform quantization so here uniform quantization again classified into the two types one is mid-rate uniform quantization and mid-rise uniform quantization okay na mid-rate uniform quantization antam alane rendu vachesariki mid-rate uniform quantization both will be same both will be supported for the uniform quantization only but what is the difference means only the procedure will be difference the procedure of taken the step size will be difference okay and we can show what is the mid size here mid size uniform quantization transfer characteristics of the uniform quantization of the mid-rate will be shown in the figure here we have a representation of the quantization how the signal will be taken here see some steps will be present across the graph sheet okay na that step is considered as a step size ante discrete signals kada a discrete signals evaithe manaki ikkada line anedi teeskuntunamo that will be considered as a step size okay and here another representation here we have horizontal that will be parallel to the input that will be to the zero okay na zero anedi exact ga middle of the mid-rate lo representation anedi teeskuntunam okay na and kinda chudandi quantization error anedi undi this means any difference between the input sample and output quantization signal so for above diagram the quantization error signal will be shown in the below okay na this is the uniform quantization that will be related to the mid
ట్రేడ్ మిడ్ ట్రేడ్ అనేది రిప్రజెంట్ చేస్తున్నాం. మిడ్ ట్రేడ్ అంటే ఏంటి అనేది చూద్దాం. ఓకేనా, స్టెప్ సైజ్ అంటే ఈ ఏవైతే మీరు ఇక్కడ స్టెప్ అనేది రిప్రజెంటేషన్ తీసుకుంటున్నామో ఆ లెవెల్ మొత్తాన్ని, మనం ఏదైతే టాప్ పొజిషన్ ఉంది కదా ఆ టాప్ పొజిషన్ మొత్తాన్ని స్టెప్ సైజ్ అంటాం. ఓకేనా, నెక్స్ట్ హియర్ మిడ్ ట్రేడ్ యూనిఫామ్ క్వాంటైజేషన్ మీన్స్ ద ఆర్జిన్, ఇందాక చెప్పారు జీరో అనేది ఆర్జిన్ అనేది, ద ఆర్జిన్ విల్ బి లైస్ ఎగ్జాక్ట్లీ మిడ్ పొజిషన్ ఆఫ్ ది ట్రేడ్ సిగ్నల్, మిడ్ పొజిషన్ ఆఫ్ ది ట్రేడ్ సిగ్నల్. సో ఫర్ దట్ హియర్ దట్ విల్ బి లైస్ బిట్వీన్ ద ఎగ్జాక్ట్లీ మిడ్ ట్రేడ్ పొజిషన్ ఆఫ్ ది ఆర్జిన్. సో హియర్ మిడ్ ట్రేడ్ లోనే ఉంది మనకు ఆర్జిన్ అనేది, ఓకేనా, జీరో అనేది. అండ్ మిడ్ ట్రేడ్ సిగ్నల్స్ ఆల్వేస్ రిప్రజెంట్స్ ది ఆడ్ నెంబర్స్, మిడ్ ట్రేడ్ సిగ్నల్స్ ఆల్వేస్ రిప్రజెంట్స్ ది ఆడ్ నెంబర్స్. ఫర్ దట్ ఓన్లీ హియర్ వి హ్యావ్ 1/2, 3/2, 5/2 and 7/2. సిమిలర్లీ ఇట్ విల్ బి రిప్రజెంటెడ్. ఓకే, స్టెప్ సైజెస్. అండ్ హియర్ ఫ్రమ్ ద డయాగ్రామ్ వి క్యాన్ రైట్ దట్ డెల్టా బై టూ, ఇక్కడ సారీ సింబల్ లో మిస్టేక్ పడింది, డెల్టా బై టూ లెస్ దాన్ ఆర్ ఈక్వల్ టు ఎక్స్ బై ఎన్ టిఎస్ లెస్ దాన్ ఆర్ ఈక్వల్ టు 3 delta by 2. అంటే మనం అక్కడ పాయింట్ తీసుకుంటున్నాం రిప్రజెంటేషన్ అనేది, ఈ పాయింట్ మటుకు మనం రిప్రజెంటేషన్ అనేది తీసుకుంటున్నాం. ఓకేనా, ఆ సిగ్నల్ లోనే మనకి స్టెప్ సైజ్ అనేది ఉంటుంది కాబట్టి స్టెప్ సైజ్ అనేది ఇక్కడ తీసుకుంటున్నాను. ఓకేనా, సో దాన్ని మనం ఎక్స్క్యూ ఆఫ్ ఎన్టీ ఆఫ్ ఎస్ ఈజ్ ఈక్వల్ టు డెల్టా, ఎక్స్క్యూ ఆఫ్ ఎన్టీ ఆఫ్ ఎస్ ఈజ్ ఈక్వల్ టు డెల్టా, ఆ మొత్తాన్ని మనం స్టెప్ సైజ్ కాబట్టి దట్ విల్ బి రిప్రజెంటెడ్ యాజ్ డెల్టా. ఓకే, అండ్ ఫర్ క్వాంటైజేషన్ ఎర్రర్, ఫర్ క్వాంటైజేషన్ ఎర్రర్ ఈజ్ గివెన్ యాజ్ ఈ, అంటే ఏంటి మనకి క్వాంటైజేషన్ మైనస్ ఇన్పుట్ శాంపుల్ ఏదైతే మనకు వస్తుందో అది రిప్రజెంటేషన్ తీసుకుంటాం. సో ఇఫ్ ఎక్స్ ఆఫ్ ఎన్టీఎస్ ఇస్ ఈక్వల్ టు డెల్టా బై టూ దెన్ ఎక్స్ క్యూ ఆఫ్ ఎన్టీఎస్ ఇస్ ఈక్వల్ టు డెల్టా. సో మనకి ఎర్రర్ వచ్చేసరికి ఏమవుతుందంటే డెల్టా బై టూ అవుతుంది. దట్ విల్ బి పాజిటివ్ సైడ్ ఆర్ నెగిటివ్ సైడ్, ఇక్కడ బోత్ రిప్రజెంటేషన్స్ ఇచ్చాను. సో డెల్టా ద క్వాంటైజేషన్ ఎర్రర్ విల్ బి ఇస్ ఈక్వల్ టు ద డెల్టా బై టూ, డెల్టా బై టూ. సో ద మ్యాక్సిమం వాల్యూ of the quantization error in mid-trade uniform quantization is delta by 2. Okay, now? And coming to the mid-rise, mid-rise quantization, it is similar to the mid-trade. Then what is the difference? You can see here. And it will be the difference is the origin position will be rise, mid-rise signal. Okay, and the signal will be in the origin, which will be represents the rise of the signal. So the origin will be in the vertical representation. Here you can see the step size will be represented as difference. Okay, and the step size value will be considered as 0 to delta and delta to 2 delta and 2 delta to 3 delta. Like this, the step size will be represented. Okay, and that represents means the step size which will be represented in the even number. Okay, mid-rise quantization will be always be supported the even number signaling, even number signaling. And here the error, quantization error that will be related to the above diagram, that will be related to the above diagram, that means mid-rise, then it will be represented as quantization error. Okay, here we can see the already discussed the will be at position of సార్, వాయిస్ కట్ అవుతుంది సార్. ఓకే ఓకే, వినపడుతుందమ్మా ఇప్పుడు? క్లారిటీగా ఉందా కొంచెం? ఎస్ సార్. హలో, ఎస్ సార్. ఇక్కడ మిడ్ రైజ్ కి వచ్చేసరికి ఏమవుతుందంటే మనకి ఆర్జిన్ అనేది ఎగ్జాక్ట్ గా మిడిల్ ఆఫ్ ది రైజ్ ఆఫ్ ది సిగ్నల్ లో ఉంటుంది. ఇందాక ట్రేడ్ అంటే ఏంటంటే హారిజంటల్ అన్నమాట. రైజ్ వచ్చేసరికి ఏంటంటే వర్టికల్ రిప్రజెంటేషన్ అనేది తీసుకుంటున్నాం కాబట్టి ఎగ్జాక్ట్లీ మిడిల్ ఆఫ్ ది మిడ్ రైజ్ సిగ్నల్ కి రిప్రజెంటేషన్ అనేది తీసుకుంటాం. ఓకేనా, దట్ విల్ బి టెల్స్ ద మిడ్ యూనిఫామ్ క్వాంటైజేషన్. ఓకే, ట్రేడ్ యూనిఫామ్ ఆల్వేస్ టెల్స్ ది ఈవెన్ నెంబర్, ఈవెన్ నెంబర్ ని రిప్రజెంట్ చేస్తుంది. ఓకేనా, కాబట్టి మనకి డెల్టా రిప్రజెంటేషన్ అనేది తీసుకుంటాం. ఈక్వేషన్స్ ఉన్నాయి, ఆ ఈక్వేషన్ ఏంటంటే
క్వాంటైజేషన్ ఎర్రర్ కనుక్కోవడానికి యూజ్ చేస్తున్నాం. డెల్టా అనేది ఆల్వేస్ ద క్వాంటైజేషన్ ఎర్రర్ విల్ బి డెల్టా బై 2 ప్లస్ ఆర్ మైనస్ డెల్టా బై 2. అంటే ఇక్కడ ప్లస్ ఆర్ మైనస్ డెల్టా బై 2 అనేది ఇక్కడ మనకి రిప్రజెంటేషన్ అనేది మాక్సిమం ద క్వాంటైజేషన్ ఎర్రర్ విల్ బి ఆల్సో బి డెల్టా బై 2. అందాక కూడా మనకి డెల్టా బై 2 వచ్చింది క్వాంటైజేషన్ ఎర్రర్ అనేది. జనరల్ గా ఎంత మాక్సిమం క్వాంటైజేషన్ చేసినా కూడా మనకి ప్లస్ ఆర్ మైనస్ డెల్టా బై 2 అనేది మాక్సిమం క్వాంటైజేషన్ ఎర్రర్ ఫర్ ద సిగ్నల్ వాట్ ఎవర్ యు ఆర్ టేకెన్ హియర్. ఓకేనా? అండ్ కమింగ్ టు ద నాన్ యూనిఫామ్ క్వాంటైజేషన్ ఏం చెప్పిన స్టెప్ సైజ్ డెల్టా విల్ బి కాన్స్టెంట్ త్రూఅవుట్ ది క్వాంటైజేషన్ లెవెల్స్. అంటే ప్రతి ఒక్క లెవెల్ కాన్స్టెంట్ లెవెల్స్ అనేది మొత్తం కాన్స్టెంట్ అనేది ఉండాలి. ఓకేనా? దాన్ని యూనిఫామ్ క్వాంటైజేషన్ అని చెప్పాం. నాన్ యూనిఫామ్ వచ్చేసరికి ఇన్ ఏ క్వాంటైజేషన్ ద స్టెప్ సైజ్ విల్ నాట్ బి కాన్స్టెంట్ త్రూఅవుట్ ది క్వాంటైజేషన్ లెవెల్స్. That means the step size will be vary. అంటే ఏంటంటే క్వాంటైజేషన్ చేసినప్పుడు మనకి స్టెప్ సైజ్ అనేది ఏదైతే ఉంటుందో ఆ స్టెప్ సైజ్ వాల్యూ అనేది చేంజ్ అవుతుండిద్ది. ఓకేనా? దట్ ఈస్ ద రిప్రజెంటేషన్ ఆఫ్ ది క్వాంటైజేషన్. ఓకే, దట్ టైప్ ఆఫ్ క్వాంటైజేషన్ విల్ బి కాల్డ్ యాజ్ నాన్ యూనిఫామ్ క్వాంటైజేషన్. ఓకేనా? హియర్ ఎట్లాగైనా రాయొచ్చు, ద స్టెప్ సైజ్ విల్ బి వేరీ throughout the quantization levels and it will be called as non-uniform. Or it will be constant, then it will be called as uniform quantization. Okay, రెండిటికి చన్ క్లియర్ డిఫరెన్స్ అనేది ఉంటుంది. డెల్టా వాల్యూ చేంజ్ చేస్తేనేమో, చేంజ్ అవుతుంటే క్వాంటైజేషన్ చేసినప్పుడు దాన్ని నాన్ యూనిఫామ్ అంటాం. డెల్టా వాల్యూ కాన్స్టెంట్ గా ఉంటే దెన్ ఇట్ విల్ బి కాల్డ్ యాజ్ యూనిఫామ్ క్వాంటైజేషన్. ఓకే, అండ్ హియర్ యూ కెన్ సీ ద క్యారెక్టరిస్టిక్స్ ఆఫ్ ది నాన్ యూనిఫామ్ క్యారెక్టరిస్టిక్స్. Here you can see properly both will be present here. ఇక్కడ చూడండి అమ్మా, టూ వేవ్ ఫార్మ్స్ కనబడుతున్నాయి. ఒకటేమో నార్మల్ గా సైన్స్ ఆర్డర్ కనబడుతుంది, ఒకటేమో స్మాల్ ఇంకో సైన్స్ ఆర్డర్లు విత్ యాంప్లిట్యూడ్ తక్కువ ఉండేటట్టుగా మనకి టూ వేవ్ ఫార్మ్స్ కనబడుతున్నాయి. ఇక్కడ చూడండి ఆ టూ వేవ్ ఫార్మ్స్ లో ఫస్ట్ కొంచెం బిగ్గర్ సైన్స్ ఆర్డర్ సిగ్నల్ విచ్ విల్ బి రిప్రజెంట్స్ ద యూనిఫామ్ క్వాంటైజేషన్. అంటే మొత్తం స్టెప్స్ అనేది ఒకే కాన్స్టెంట్, స్టెప్స్ అనేది ఒకేలాగా ఉంటే దెన్ ఇట్ బికమ్స్ ఏ యూనిఫామ్ క్వాంటైజేషన్. ఓకేనా? దిస్ ఇస్ ద వాయిస్ కట్ అవుట్. వాట్ ఎవర్ ద శాంపుల్స్ ఇక్కడ మనకి టూ వేవ్ ఫార్మ్స్ విల్ బి కనపడుతున్నాయి మనకి ఇక్కడ. ఆ టూ వేవ్ ఫార్మ్స్ ఏంటంటే, వన్ ఈస్ యూనిఫామ్ క్వాంటైజేషన్ అండ్ సెకండ్ వన్ ఈస్ నాన్ యూనిఫామ్. మీకు క్లియర్ గా అర్థం అవ్వడానికి రెండు ఒకే దాంట్లో తీసుకున్నాను. ఒకటి వచ్చేసరికి నార్మల్ గా క్వాంటైజేషన్ చేసుకుంటా వెళ్ళిపోయాం, అది క్వాంటైజేషన్ ఫస్ట్ నార్మల్ క్వాంటైజేషన్ రిప్రజెంటేషన్ యూనిఫామ్ క్వాంటైజేషన్ ని చెప్తుంది. అదే నాన్ యూనిఫామ్ క్వాంటైజేషన్ కూడా, నాన్ యూనిఫామ్ క్వాంటైజేషన్ వచ్చేసరికి ఇక్కడ చూడండి స్టెప్ సైజ్ నేను చూపిస్తుంది అందరు కనపడుతుందా, ఇక్కడ టైం దగ్గర పెద్ద స్టెప్ సైజ్ ఉంది, లార్జ్ స్టెప్ సైజ్ అనేది ఉంది. కానీ డౌన్ కి వచ్చేసరికి స్టెప్ సైజ్ వాల్యూ విల్ బి చేంజ్. స్టెప్ సైజ్ వాల్యూ అనేది మనకి చేంజ్ అయింది. అంటే ఏంటంటే టోటల్ ఒకేలాగా వస్తేనేమో మనకి యూనిఫామ్ అన్నమాట స్టెప్ సైజ్ అనేది. అలా కాకుండా వీక్ సిగ్నల్ స్ట్రాంగ్ సిగ్నల్ అంటాం. అంటే స్టెప్ సైజ్ వెరీ చాలా తక్కువ ఉంది అనుకోండి దాన్ని వీక్ సిగ్నల్ అంటాం. అదే స్టెప్ సైజ్ అనేది చాలా ఎక్కువ ఉంది అనుకోండి దెన్ స్ట్రాంగ్ సిగ్నల్ అంటాం. ఆ స్టెప్ సైజ్ అనేది ఈక్వల్ గా లేదనుకోండి దాన్ని నాన్ యూనిఫామ్ అంటాం. ఓకేనా? సో ఈ ఏదైతే ఇక్కడ వీక్ సిగ్నల్ అనేది రిప్రజెంటేషన్ అనేది చూపిస్తుందో దట్ విల్ బి కమ్స్ అండర్ ద నాన్ యూనిఫామ్ బికాస్ స్టెప్ సైజ్ విల్ బి వేరీ. వేర్ యాజ్ కమింగ్ టు ద యూనిఫామ్ టోటల్ లార్జ్ వేవ్ ఫామ్ దట్ విల్ బి రిప్రజెంట్స్ ద యూనిఫామ్ quantization signal, uniform quantization signal. Whereas weak signals and strong signals that will be depends on the step size that will be also be vary, then that will be comes under the non-uniform. Non-uniform ఎప్పుడు స్టెప్ సైజ్ అనేది ఈక్వల్ గా ఉండదు. అది ఎలా ఉందంటే స్టెప్ సైజ్ స్మాల్ గా ఉంటే అది వీక్ సిగ్నల్ అని, అదే స్టెప్ సైజ్ వచ్చేసరికి లార్జ్ గా ఉంటే
Okay, that will be comes under the strong signal. So both weak and strong signals will be obtained in the quantization for a signal. Then it will be comes under the non-uniform quantization. Non-uniform quantization. Okay. Here we can see what is discussed now. Non-uniform quantization consists of the weak signal strength and at smaller signals. ఏవైతే నాన్ యూనిఫామ్ సిగ్నల్స్ ఉంటాయో వీక్ సిగ్నల్ స్ట్రెంగ్త్ అనేది మనకి ఇక్కడ కనబడుతుంది. ఓకేనా? వచ్చేసరికి అలానే మనకు వచ్చేసరికి హై సిగ్నల్ స్ట్రెంగ్త్స్ అట్ హయ్యర్ సిగ్నల్స్ సో ఫర్ ప్రాపర్ యూనిఫామ్ క్వాంటైజేషన్ అంటే ఇప్పుడు ప్రాపర్ గా లేదు కదా, వీక్ సిగ్నల్స్ అంటే స్టెప్ సైజ్ స్మాల్ ఉన్నాయి, కొన్ని ఏమో స్టెప్ సైజ్ అనేది హై ఉన్నాయి. సో అవి మనం ప్రాపర్ గా మళ్ళీ ప్రాసెసింగ్ చేయాలంటే అన్ని యూనిఫామ్ లోనే మనం సిగ్నల్స్ అనేది సెండ్ చేస్తాం, లేకపోతే సిగ్నల్ అనేది లాస్ అవుతాం. సో ఫర్ దట్ విల్ చేంజ్ ద సమ్ చేంజెస్ ఇన్ ద నాన్ యూనిఫామ్ క్వాంటైజేషన్. సో ఫర్ ప్రాపర్ యూనిఫామ్ క్వాంటైజేషన్ ద వీక్ సిగ్నల్ విల్ బి కన్వర్టెడ్ ఇన్ టు high signal, the weak signal will be converted into the high signal, whereas high signal consists of higher amplitude when compared to the input signal. So for that purpose the higher amplitude will be changes into the input signal amplitude. Evaithe higher amplitude signals untayo manaku avasaram ledhu kabatti manam edaithe input signal teeskuntunamo dan level dan oka amplitude ki change chestuntam. Alane weak signals evaithe untayo aa weak signals manaki loss avutunnam kabatti aa weak signals ni increase chestam. Enta varaku increase chestam ante input signal enta varaku aithe amplitude untundo anta varaku manam improve chestam. So aa process ni manam em chestunnam ante the whole process which will be called as compounding, compounding technique antam aa whole process. ఏదైతే సిగ్నల్స్ అండ్ స్ట్రాంగ్ సిగ్నల్స్ ఉంటాయో స్ట్రాంగ్ సిగ్నల్స్ ని ఒకసారి ఏమో కంప్రెస్ చేస్తాం, ఒకసారి ఏమో ఎక్స్పాండ్ చేస్తాం. ఆ ప్రాసెస్ నే మనం కాంపౌండింగ్ టెక్నిక్ అంటాం. సో నాన్ యూనిఫామ్ నుంచి యూనిఫామ్ గా మనం కన్వర్ట్ చేయాలంటే యూ కెన్ యూస్ ద కాంపౌండింగ్ టెక్నిక్ ఫర్ ద టు కన్వర్ట్ ది నాన్ యూనిఫామ్ టు ద యూనిఫామ్. యూనిఫామ్ నాన్ యూనిఫామ్ లో వచ్చిన డ్రాబ్యాక్ ని మనం ఓవర్కమ్ చేయాలంటే యు విల్ గో ఫర్ ద కాంపౌండింగ్ టెక్నిక్. ఓకే, దిస్ ఈస్ ద శాంప్లింగ్ అండ్ క్వాంటైజేషన్. ఎనీ డౌట్స్? మా ఎనీ డౌట్స్ ఉన్నాయా? ఎనీబడి సర్, ఓల్డ్ సర్క్యూట్స్ అంటే ఏంటి సర్? శాంపిల్ అండ్ హోల్డ్ సర్క్యూటా? ఎస్ సార్. హోల్డ్ సర్క్యూట్స్ అంటే ఏంటి సార్? ఎస్ సార్, దట్ ఈస్ ద వన్ టైప్ ఆఫ్ శాంప్లింగ్ ప్రాసెస్ టెక్నిక్ అంతే. ఇప్పుడు శాంపిల్స్ లో ఇప్పుడు శాంపిల్ అండ్ హోల్డ్ సర్క్యూట్ అంటే ఏంటంటే డివైడ్ చేసేటప్పుడు కొంచెం ఆగి ఫ్లాట్ చేసి అప్పుడు డివైడ్ చేస్తుంది శాంపిల్ హోల్డ్ సర్క్యూట్ అనేది. ఓకే సార్, ఆల్రెడీ మీకు ఇది వచ్చే ఉంటుంది శాంపిల్ అండ్ హోల్డ్ సర్క్యూట్ అని. ఇదేనంటే మనకి శాంప్లింగ్ చేసేటప్పుడు స్విచ్ అనేది ఎక్కడైతే శాంపుల్స్ ఫర్ పర్టికులర్ టైం అనేది డిస్కంటిన్యూ చేస్తున్నాం కాబట్టి అక్కడ శాంపుల్ అండ్ హోల్డ్ తర్వాత మనకి కొంత తర్వాత టైం తీసుకున్న తర్వాత మళ్ళీ పంపిస్తాం. అంటే ఆ లెవెల్స్ ఎలా డివైడ్ అవుతాయి అంటే కొన్ని లెవెల్స్ ఏమో సమ్ వోల్టేజెస్ ఉంటాయి, కొన్ని లెవెల్ టోటల్లీ జీరో ఉంటుంది. That will be the representation of the sample hole circuit. Due to that reason, hello sir, any doubts? Ma sample and quantization are important, edaina adagachu. Any doubts? సార్, ఒకసారి వీక్ సిగ్నల్, వీక్ సిగ్నల్స్ ఒకసారి ఎక్స్ప్లెయిన్ చేయరా సార్? ఆ డయాగ్రామ్ ఎక్కడ చూడండి, తెలిసిపోతుంది. ఇది క్వాంట్ ప్రాసెస్.
ఇక్కడ మనకు అంటే సిక్స్ సిగ్నల్స్ అంటే ఏంటంటే స్టెప్ సైజెస్ అనేది సేమ్ ఉండవు. మనకున్న ఏం చేస్తుంది అంటే నాన్ క్వాంటైజేషన్ మనకి స్టెప్ సైజ్ వేరే డిఫరెన్స్ ఉంటుంది కాబట్టి స్టెప్స్ అనేది తక్కువ ఉంటుంది ఎక్కువ ఉండొచ్చు. తక్కువ ఉన్న దాన్ని ఏమంటున్నాం అంటే వీక్ సిగ్నల్స్ అంటున్నాం, ఓకేనా? అలానే స్టెప్ సైజ్ అనేది కొంచెం ఎక్కువ ఉంది అనుకోండి, ఆ సిగ్నల్ ని మనం రిప్రజెంట్ చేస్తాం, ఓకేనా? ఆ వీక్ సిగ్నల్స్ స్ట్రాంగ్ సిగ్నల్స్ ఉండటం వల్ల ఏంటంటే నాన్ యూనిఫామ్ క్వాంటైజేషన్ కింద చెప్తున్నాం. ఎక్కడైతే వీక్ సిగ్నల్స్ స్ట్రాంగ్ సిగ్నల్స్ ఒకే సిగ్నల్ లో ఉంటే దెన్ ద క్వాంటైజేషన్ మన ప్రాపర్గా జరగలేదు, అక్కడ నాన్ యూనిఫామ్ సిగ్నల్ కింద చెప్తున్నాం. అలాంటివి మనం ట్రాన్స్మిట్ చేయలేము కదా, అందుకని ఏం చేస్తున్నామంటే వీక్ సిగ్నల్ ని ఇట్ విల్ బి కన్వర్టెడ్ ఇన్ టు ద ఇంప్లిట్యూడ్ సిగ్నల్ ఇంక్రీజ్ చేస్తాం. వీక్ సిగ్నల్ యాంప్లిట్యూడ్ ని ఇంప్లిట్ యాంప్లిట్యూడ్ కింద ఇంక్రీజ్ చేస్తాం. ఆ ఇంక్రీజ్ చేసినప్పుడు ఏమవుతుందంటే మనకి ఆటోమేటిక్ గా నార్మల్ క్వాంటైజేషన్ లెవెల్ కి వచ్చేస్తున్నట్టు. అలానే హయ్యర్ సిగ్నల్ ఏదైతే ఉంటుందో ఆ హయ్యర్ సిగ్నల్ విల్ బి ఆల్సో బి రెడ్యూసెస్ ద యాంప్లిట్యూడ్ టు ద ఇన్పుట్ లెవెల్. ఇన్పుట్ సిగ్నల్ ఏదైతే శాంపుల్ ఇన్పుట్ సిగ్నల్ ఉంటుందో ఆ ఇన్పుట్ సిగ్నల్ లెవెల్ కి రెడ్యూస్ చేసేసుకుంటుంది. అలా రెడ్యూస్ చేసుకోవటం వల్ల ఏంటంటే ఆ ప్రాసెస్ మొత్తాన్ని మనం కాంపౌండింగ్ అంటున్నాం. కాంపౌండింగ్ టెక్నిక్ అనేది ఏం చేస్తుందంటే నాన్ యూనిఫామ్ లో వచ్చిన ప్రాబ్లమ్ ని ఓవర్కమ్ చేస్తుంది. ఎలా అంటే వీక్ సిగ్నల్స్ నేమో ఇన్పుట్ లెవెల్స్ కి ఇంక్రీజ్ చేస్తుంది, హయ్యర్ సిగ్నల్స్ నేమో ఇన్పుట్ యాంప్లిట్యూడ్ కి రెడ్యూస్ చేస్తుంది. ఆ విధంగా ఆ టెక్నిక్ ని మనం కాంపౌండింగ్ టెక్నిక్ అంటాం. ఓకే, డాటా ఏవైతే ఉన్నాయో అవన్నీ ఇన్పుట్ సిగ్నల్స్ ఈ క్వాంటిటీ వచ్చేసరికి కింద ఎప్పుడు క్వాంటైజేషన్ సిగ్నల్ అనేది రిప్రజెంట్ చేసామంటే అనేది ఉంటుంది కంపల్సరీగా, ఓకేనా? ఎనీ డౌట్స్ సార్? హలో, ప్లీజ్. అర్థమైంది సార్? హలో, అందరికి అర్థమైందా? మళ్ళీ ఇంకోసారి చెప్పమంటారా సార్? మిడ్ రైస్ యూనిఫామ్ దగ్గర అది ఈక్వేషన్స్ ఉన్నాయి కదా సార్, అది ఒకసారి ఎక్స్ప్లెయిన్ చేయండి సార్. ఈక్వేషన్స్ ఈక్వేషన్స్ క్వాంటైజేషన్ ఎర్రర్ కి సంబంధించి ఒకసారి చూడండి. ఇక్కడ మనకి జీరో టు డెల్టా తీసుకున్నాం అంటే శాంపుల్ సిగ్నల్ ఎక్స్ ఆఫ్ ఎన్ ఆఫ్ టి, ఎక్స్ ఆఫ్ ఎన్ తీసుకున్నాం అనుకోండి, అది జీరో టు డెల్టా తీసుకున్నాం. మళ్ళీ చెప్పండి, కట్ అయిపోయింది. అవుట్పుట్ క్వాంటైజేషన్ ఇన్పుట్ ఇస్తుంది, ఆ అవుట్పుట్ సిగ్నల్ ఎలా తీసుకుంటే జీరో టు డెల్టా ఉండేటట్టుగా. హలో, వాయిస్ వినపడుతుంది? మైనస్ డెల్టా టు జీరో తీసుకున్నా, ఓకేనా? క్వాంటైజేషన్ అంటే శాంప్లింగ్ నుంచి శాంప్లింగ్ ఏమో ఇన్పుట్ ఇస్తున్నాం క్వాంటైజేషన్ కి, క్వాంటైజేషన్ అవుట్పుట్ ఉండేది కదా, ఆ అవుట్పుట్ సిగ్నల్ తీసుకున్నా, ఓకేనా? ఫర్ జీరో టు డెల్టా. ఇప్పుడు కూడా క్లారిటీగా లేదు సార్, మళ్ళీ కట్ అవుతుంది సార్. సరే, క్వాంటైజేషన్ ఎర్రర్ అంటే తెలుసు కదా అందరికి, క్వాంటైజేషన్ అవుట్పుట్ మైనస్ క్వాంటైజేషన్ ఇన్పుట్ అన్నమాట, అంటే శాంపుల్ ఇన్పుట్, ఓకేనా? ఇక్కడ చూడండి, ఎక్స్క్యూ ఆఫ్ ఎన్టీ ఆఫ్ ఎస్ మైనస్ ఎక్స్ ఆఫ్ ఎన్టీ ఆఫ్ ఎస్. సో దాన్ని మనం చేసేసరికి ఏమవుతుందంటే డెల్టా బై టూ వస్తుంది. డెల్టా బై టూ ఈస్ ద క్వాంటైజేషన్ ఎర్రర్. సిమిలర్లీ ఫర్ రేంజ్ ఆఫ్ మైనస్ డెల్టా టు జీరో,
ఫర్ దట్ పర్పస్ ఆల్సో విల్ బి అప్లైన్ దట్ డెల్టా బై టూ. ఆ రెండింటికి కూడా రెండింటికి డెల్టా బై టూ వచ్చింది కాబట్టి ఒక దానికి ప్లస్ డెల్టా బై టూ రెండో దానికి మైనస్ డెల్టా బై టూ వచ్చింది కాబట్టి విల్ బి రైట్ దట్ మాక్సిమం క్వాంటైజేషన్ ఎర్రర్ ఫర్ మిడ్ రైస్ ఈస్ మోడ్యులస్ ఆఫ్ డెల్టా బై టూ, మోడ్యులస్ ఆఫ్ డెల్టా బై టూ. ఓకేనా? అంటే ఏం లేదు ఇక్కడ, ఆ ఈక్వేషన్స్ అన్ని రిలేటెడ్ టు ద క్వాంటైజేషన్ ఎర్రర్, ఎర్రర్ కి సంబంధించిన ఈక్వేషన్స్. అంటే మీరు ఇన్పుట్ ఏమిస్తున్నారు, ఎక్స్ ఆఫ్ టీ ఇచ్చారనుకోండి, అవుట్పుట్ వచ్చేసరికి ఎక్స్ క్యూ ఆఫ్ టీ. కాబట్టి మనకి క్వాంటైజేషన్ ఎర్రర్ అంటే ఏంటి, ఎక్స్ క్యూ ఆఫ్ టీ మైనస్ ఎక్స్ ఆఫ్ టీ. కాబట్టి అక్కడ చేసినప్పుడు ఏమవుతుంది అంటే ఒకటేమో డెల్టా బై టూ మైనస్ జీరో వస్తుంది, అంటే డెల్టా బై టూ వస్తుంది. రెండోది వచ్చేసరికి ఏంటంటే డెల్టా బై టూ మైనస్ డెల్టా వస్తుంది, అంటే మైనస్ డెల్టా బై టూ. సో రెండు క్వాంటైజేషన్ ఎర్రర్స్ మీరు ఎలా తీసుకున్నా కూడా మోడ్యులస్ ఆఫ్ డెల్టా బై టూ వస్తుంది. ఓకేనా? ఆ రిప్రజెంటేషన్ ఏంటంటే మీరు జీరో టు డెల్టా తీసుకున్నారు, ఓకేనా, ఒకసారి జీరో టు మైనస్ డెల్టా తీసుకున్నారు, రెండు వాల్యూస్ కి క్వాంటైజేషన్ ఎర్రర్ ఏమొచ్చిందంటే డెల్టా బై టూ వచ్చింది అన్నమాట. ఓకేనా? దాంట్లో మైనస్. హలో, కమ్ అగైన్. నో సార్, క్లియర్ సార్, క్లియర్ అయింది సార్. ఓకే ఓకే, ఎనీ డౌట్స్ సన్స్? ఎనీ డౌట్స్ అమ్మా? అర్థం అవుతే నేను రేపు కాంపౌండింగ్ టెక్నిక్ చెప్పుకుందాం. అర్థమవుతుంది? అసలు చెప్తుంది థ్యాంక్ యూ. ఇంకా 73 మెంబర్స్ వస్తున్నారు, మిగతా వాళ్ళు ఇంకా లేరా? ఉన్నారు సార్, 120 మెంబర్స్ దాకా ఉన్నారు. మిగతా వాళ్ళు ఫ్రెండ్స్ కూడా ఇన్ఫార్మ్ చేయండి కొంచెం, చెప్పండి. ఓకేనా? 138 మెంబర్స్ సార్ మొత్తం. అదే చెప్పండి కొంచెం ఫ్రెండ్స్ కూడా రమ్మని ఆన్లైన్ లోకి. ఎందుకంటే అసలు అసలు వినకపోతే అసలు మర్చిపోతారు. ఓకే, టుడే క్లాస్ ఎండ్ చేస్తున్నాను, ఏదైనా డౌట్ ఉంటే కాంటాక్ట్ అవ్వండి. ఓకేనా?